హాయ్ వీవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుదీక్ష వ్లాగ్స్. ఈరోజు నేను టేస్టీ రెసిపీ తోటి మీ ముందుకు వచ్చేసాను. అదేంటంటే ఎగ్ బిర్యానీ. అది మనం ఇంట్లోనే ప్రెషర్ కుక్కర్లో ఈజీగా చేసుకోవచ్చండి. అది ఎలాగో నేను మీకు చూపిస్తాను. అండ్ అలాగే ఈరోజు మా పాపను కూడా ఈ వీడియోలో చూపించబోతున్నాను. స్కిప్ చేయకుండా వాచ్ చేయండి. బిర్యానీ కోసం నేనైతే ఈ గ్లాస్ తోటి 2 గ్లాసెస్ రైస్ తీసుకున్నాను, నార్మల్ రైస్. అండ్ 1 గ్లాస్ వచ్చేసి బాస్మతి రైస్ యాడ్ చేశానండి. అలాగే నేను వాష్ చేసుకొని నానబెట్టుకున్నాను ఇలా రైస్ని. బిర్యానీకి కావాల్సిన పదార్థాలు: జాపత్రి, అనాస పువ్వు, బిర్యానీ ఆకులు, కసూరి మేతి, షాజీరా, యాలక్కలు, లవంగాలు, చెక్క, కొంచెం జీలకర్ర, ఆనియన్స్, 2 ఆనియన్స్ కట్ చేసి పెట్టుకున్నాను. అలాగే 2 టొమాటోస్ తీసుకున్నాను, కరివేపాకు, 3 పచ్చిమిర్చి ఇలా చీల్చి పెట్టుకోండి. అలాగే కొంచెం కొత్తిమీర, అలాగే అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్, గరం మసాలా, పసుపు, ధనియాల పొడి అండ్ కారం పొడి. ఇది వచ్చేసి పెరుగుని నేను చిలికి ఇలా పెట్టుకున్నాను అన్నమాట. నేనైతే బిర్యానీ కోసం 5 ఎగ్స్ తీసుకున్నాను. ఇది కుక్కర్ పెట్టేసి ఇందులోకి కొంచెం ఆయిల్ వేద్దాం. అలాగే ఆయిల్ హీట్ ఎక్కాక దీంట్లోకి కొంచెం పసుపు, కొంచెం కారం అండ్ అలాగే సాల్ట్ వేసుకోవాలి. ఇప్పుడు మనం ఎగ్స్ని ఇలా ఘాట్లు పెట్టుకొని ఇందులోకి వేసి ఫ్రై చేసుకోవాలి. బాగా వేపుకోవాలి. ఇప్పుడు వీటిని మనం ప్లేట్లోకి తీసుకుందాం. ముందు మనం చూపించిన ఇంగ్రీడియంట్స్ అన్నీ వేసుకోవాలి. ఇవి వేగాక ఇప్పుడు ఆనియన్స్ అండ్ అలాగే పచ్చిమిర్చి వేసుకోవాలి. అలాగే ఇందులోకి 1.5 స్పూను అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. ఇవి కాస్త వేగాక టమాటోస్ అండ్ అలాగే కరివేపాకు వేసుకోండి. అలాగే అడుగంటకుండా కొన్ని వాటర్ యాడ్ చేసుకోండి. ఇప్పుడు వేగాక ఇందులోకి కొంచెం పసుపు, అలాగే 2 స్పూన్స్ కారం, మనకి ఎంత కావాలంటే అంత వేసుకోవచ్చు అండి కారం. అలాగే 2 స్పూన్స్ ధనియాల పొడి, అలాగే కొంచెం గరం మసాలా, తగినంత సాల్ట్. ఇప్పుడు వీటిని మనం బాగా మిక్స్ చేసుకుందాం. టమాటాలు మరీ అంత స్మాష్ అవ్వాల్సిన అవసరం లేదండి, కొంచెం వేగితే సరిపోతుంది. మసాలాలన్నీ బాగా వేగిపోయాయి చూడండి. ఇప్పుడు నేను పెరుగుని యాడ్ చేసుకుంటాను. బాగా కలుపుకోవాలి. మసాలా అంతా వేగిన తర్వాత రైస్కి సరిపడా ఈ గ్లాస్తో నేను 5 గ్లాసెస్ ఆఫ్ వాటర్ యాడ్ చేస్తున్నాను. అండ్ అలాగే ఇందులోకి రైస్ని యాడ్ చేస్తున్నాను.
మనము ఫ్రై చేసుకున్న ఎగ్స్ని వేసుకుందాం. అండ్ పైన వచ్చేసి మనం కొత్తిమీర వేసుకుందాం. ఇప్పుడు మూత పెట్టేసేసి ఒక 3 విజిల్స్ వచ్చేదాకా మనం పెట్టుకుందాం. ఇప్పుడు ఎగ్ బిర్యానీ రెడీ అయిందండి. ప్లేట్లోకి సర్వ్ చేసుకుందాం. హాయ్ అండి, ఇదిగో మా పాప సుదీక్ష. హాయ్ చెప్పు నాన్న. హాయ్ హాయ్ చెప్పు. హాయ్ హాయ్ చెప్పు దాదా. హాయ్ చెప్పు. హాయ్. ఇందులోకి పెరుగు పచ్చడి మంచి కాంబినేషన్ అండి. అంతేనండి, చూసారు కదా ఎగ్ బిర్యానీ ఎంత ఈజీగా చేసుకోవచ్చు. మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.